นักนองพระพุทธศาสนาในประเทศนาจักรกัมพูชียังตลอดเมียนเปียมวยท่าโลกครูหรือโลกอาจารย์บนในคางปรีเวนกับปงจามเอาแต่โลกบานเรียนสดเจดังอบรมเยตาเกจรันหายท่าโลกครูเอ๊ะเนี่ยเจ๊ปังเรียนปลายปังเรียนทอมแม่วินัยเกหายประหาจาสรบมาครูครูขนองแมงกลัดทติปนีโลกธาเมนและกนักใบตีมุ้ยคือจีเนี่ยปังหานพลื้อตีปีคือจีกรละยานนมัดตีใบคือจีเตะเขนในโยบกุลได้หายทันเนี่ยปังหานพลื้อนั้งจีเนี่ยปังหัดปังเรียนซอกยาដែលហៅថាជាកល្យាណមិត្តនឹងមិនមែនសំដៅទៅលើមិត្តស្មៅអាយុគ្នាទេគឺអ្នកដឹកនាំយើងឲ្យបានសុខហើយដែលហៅថាតក្កិណីយបុគ្គលនឹងគឺអ្នកដែលគួរការគោរពប្រតិបត្តិអំពីកូនចៅសិស្សគុណទាំងឡាយដែលបង្ហាត់បង្រៀននោះមិនថាទៅចូលសាលាទេអ្នកណាក៏ដោយឲ្យតែបង្ហាត់បង្រៀនយើងឲ្យដើរផ្លូវល្អបង្រៀនយើងសុំបីតែមួយម៉ាត់ក៏គ្រូអស់មួយជីវិតនៅពេលដែលព្រះសង្ឃឲ្យសិលយើងហើយលោកថាសីលេនសុគតង្យន្តិសីលេនភូកសម្បទាសីលេនភូតង្យន្តិតស្មាសីលังវិសោធយេសិលនេះនាំឲ្យបានភូកសម្បត្តិសាលនេះនាំឲ្យបានកើតក្នុងឋានសួគ៌ណានាមានសាលនាំឲ្យបានទីរំលត់ទុក្ខពលគឺព្រះនិព្វានបើដូច្នេះហើយអ្នកទាំងអស់គ្នាអើយចូលរសានៅសាលឲ្យស្អាតបរិសុទ្ធកុំឲ្យសៅមងឡើយការអប់រំទូលមានក្រើនរំលឹកឲ្យអវត្តប៉ុណ្ណេះល្មមចាត់ទុកថាជាគ្រូយើងបានហើយបើអញ្ចឹងយាយតាណាធ្លាប់ទទួលសាលទទួលត្រៃសរណៈគុំពីលោកលោកជាគ្រូយើងហើយយើងជាកូនសិស្សកូនសិស្សណាដឹងគុណគ្រូកូនសិស្សនោះចម្រើនកូនសិស្សណារមិលគុណគ្រូកូនសិស្សនោះវិនាសបើនិយាយពីទឹះទៅវិញអ្នកមិនដឹងគុណគ្រូគេហៅថាជាមនុស្សមិនដឹងទឹះព្រះពុទ្ធទ្រង់សម្ដែងនៅក្នុងសិគិលិកៈសូត្រប្រាប់បុរសម្នាក់ដែលឪពុកផ្ដាំឲ្យថ្វាយបង្គំទឹះទាំង6ឯងអត់ដឹងអីឪពុកស្លាប់ទៅគិតទៅថ្វាយមែនទេព្រះអង្គថាទឹះខាងកើតជាទឹះមេត្តាបិតាទឹះខាងត្បូងជាគ្រូអាចារ្យទឹះខាងលិចជាបុត្រភរិយាទឹះខាងជើងជាមិត្តសម្លាញ់ទឹះខាងលើជាសាមណព្រាហ្មណ៍ទឹះខាងក្រោមជាទាសកម្មករថ្វាយបង្គំទឹះខាងកើតមានន័យថាបើម៉ែឪនៅរស់ចិញ្ចឹមគាត់បើគាត់ស្លាប់ធ្វើបុណ្យឲ្យគាត់ផងឯងអត់ដឹងខំមកទៅថ្វាយបង្គំមែនតែនតាមពិតគេចង់ថាអញ្ចឹងថ្វាយបង្គំទឹះខាងត្បូងគ្រូអាចារ្យរស់រៀនមានជីវិតយើងទំនុកបំរុងដល់គ្រូអាចារ្យនោះហើយបើសិនជាលោកសកុតទៅហើយយើងនាំគ្នាធ្វើបុណ្យឧទ្ទិសបញ្ជូនទៅលោកដោយពេលនឹងអញ្ចឹងតណេះគេហៅថ្វាយបង្គំទឹះខាងត្បូងទឹះខាងលិចជាបុត្រភរិយាបើនៅរស់សង្គ្រោះតាមបែបរស់បើស្លាប់ក៏ជួយគ្នាតាមបែបស្លាប់ទឹះខាងជើងជាមិត្តសម្លាញ់ក៏ដូចគ្នាឯទឹះខាងលើជាសាមណព្រាហ្មណ៍សំដៅទៅលើភិក្ខុសង្ឃដែលលោកបានសកុតទៅនេះទោះបីមិនបានបង្រៀនយើងក៏ដោយក៏លោកជាអ្នកមានគុណធម៌មួយយើងគួរគោរពដែរបើលោកនៅរស់គោរពតាមបែបរស់ដល់ទៅលោកសកុតហើយក៏នាំគ្នាមកធ្វើបុណ្យអានឹងថ្វាយគុំទឹះខាងលើមួយទៀតឯទិសខាងក្រោមជាទិសកម្មករដែលគ្នាខ្វះខាតក៏យើងសង្គ្រោះគ្នាទៅដូច្នេះភេទជាប្រសងអង្គនេះមិនមែនជារបស់នរណាម្នាក់ទេយើងច្រើនតែមានការប្រកាន់ជាប់ដូចនៅក្នុងក្រហស្ថថាហាសុំនិមន្តសុំអញ្ជើញកូនចៅញាតិមិត្តនៃសពអានឹងមនុស្សទូទៅយើងប្រើពាក្យនឹងបានប៉ុន្តែប្រសងនេះយើងទាំងអស់គ្នានឹងឲ្យកូនចៅនៃសពមិនមែនព្រោះមកបួសហើយចេញចាកពីផ្ទះហៅថាអនាគិរិយវិន័យលែងមានផ្ទះសម្បែងហើយបើជាអគិរិយវិន័យនៅផ្ទះជាកម្មសិទ្ធិរបស់កូនចៅគេក៏ប៉ុន្តែបើមកសកុតក្នុងព្រោះអានឹងជារបស់ពុទ្ធបរិស័ទទូទៅហើយលោកមិនមែនជាកូនចៅឬក៏មិនមែនជាម៉ែឪរបស់ណានាទេគឺជាឪពុកម្ដាយរបស់យើងទាំងអស់គ្នាជាបរិស័ទហើយ
ุทธบรสัตตังอชิบองปอนปะกาดแดลเมียนปกรวมคนนี้คือเปรียบเฮ้ยปิโคนั่งชิโกนปองสามันเดชิโกนปะตอบอุบาสกนั่งชิโกนปอนตีใบอุบาสิกานั่งชิปอนตีบุญจังยืนตังอคนนี้ปิโคสามันเดอุบาสกอุบาสิกาชิบองปอนคนนี้อัตเมียนปะกันทะนิตาระบอกเนนุอือระบอนันนี่ปูระบอนันนู้อัดเมียนเนี่ยเบอร์สันจีนในขนมพนัวบัวสกดขนมพนัวชีระบอนยืงแต่งอคนี่ปันแต่มนุสันเจตนาโกนใจเกมันแหละบังกินในแต่เช้าละน้องชีเรื่องบอกเกปันแต่เรื่องยืงก็ชีปกยืงก็ชีจิตตายืงชีครูยืงแต่งอคนี่ได้นี่หายตึกจัดพุทธบรสัตขนมศาสนาโยมยึดพุทธบรสัตแต่งอโลกสำดาวแต่เลือครูเมียนจราญเปียธาจ้าหรือครูนี่มาปีปลายทักเกอรุสังสกัดทักกุรุกุรุอาโสโกดาโสโรดาโสโยโกนังโรตรุดคณีตัยจิกรอนาสังโสดอลปีมันนังทัวไม่จบคณีตัยจิโสอูนั่นบ้านเป็นตัยจิครูนั่นเนี่ยเดลเมียนจัดอัตมดเเนี่ยแต่เมียนจัดทงนกัวกรุบกัวสลังบริบูประกอบแต่ดอยกุนทอแต่งลายไปยาวกรุเพียเวนิโยวัตตาวัชนะขมาโนอัฐานเนนิโยเจเตเองจังเจดามสัตติจิกุนทอแกรุชีมนุเมียนจัดทงนยืนสดายยืนท่าตะกูไปชูไปสาวกโลกอดหมดบานไปยาวจิตีสลังยืงสลังตะโกนยืงปากกาเตโกนเนี่ยเดตีมันซื้อที่ปันตะครูนี่โกนไปนาได้เอาแต่เมาสลังตังอ๋อบานตายบานสโกไอ้ใจตังอ๋อเชี่ยประเสริฐการลูกกงไปจนนึกอาธรรมานั่งมาลูสลานั่งทนำคลังตัวโรกอะไรลูกได้อดประกันเลยใจตังอ๋อเนี่ยน้าก็สลังรอบานบ้านกิทาไปยาวกรุเพื่อเวียนในยุคกูเอาสซามันให้เกโกนสลังเต้กูสั่งไอ้คนสั่งไอ้เนื้อหนึ่งมุกเกินจังตัวใบคนสั่งไอ้เนี่ยเคราะห์ไม่คนนู้นแต่เลี้ยเลี้ยบัดบังได้อดประกันถ้าคนเกี่ยคนไอ้ยืงเมียนคนประกันตัวแต่ปีใบเนี่ยยัยมันสะดับตึกในตึกสบาวประบาดยัยนะอาคนการปิดใส่ครูนไอ้พ้องยืงถ้าประบาดยัยเจ้าตมอมโลกสัตโกนมาปีนาปีในมาเมียนคนคละไม่เออถ้าหายขบาร์เรื่องอันนี้ปัดได้องการที่หายจะเมื่ออันโยต่อไอ้ลูกลุดหายมาดองต่อถ้าปัดได้มันกาบันโยมาไอ้ลูกลุดอ่าล้อล้อมโยมาพองเลยชูยังได้สกายยังได้อนาตกหนึ่งเตะเชียงไรก็จะกระชากโยต่อได้วัดตั้งอ๋อลูกตัวละตั้งอ๋อไอ้เชียงไรยังไม่ได้ก็โยมาตกอัตมาเนี่ยเชียงไรเอาแต่โยมเย็ดบานศพตั้งนังหายดังเกี่ยหายทันลูกกูเอาสสารวัตตาโลกโปลเปียกรุบรมลึกดาตื่นดอลสาสสานุสสังอ้อดอยเปียทออาปัญญุลแนนอมขนมพนุพลดลออวัชนะขมาวโลกอัตมุตตินังเปียสมดัยมันทาตะครูวัดครูสลาเรียนในนาก็ได้อัตมุตินังเปียสมดัยสมัยทำไมคลาเกธาโลกกาวิปรายเรียนปรายสักการะโกนสาวมันคลาดเนี่ยเมบาสสาวเบื่อมันคลาดครูอาจารีไอพระในเยื่อก็มันคลาดพระใดครูคลาดเย่ปดาสักยูยูสักท่าบุครูไอปากไก่จงบานมาโตชีเฮสักคลาดท่าบุครูไอปากไก่จงเมียนจึงเอขยมบานให้ตัวใบทาอย่างไม่ก็ครูนั่นแต่อัตมุตตัวบนตัวตีนสดายนี่ยีปัดได้เลื่อนลัวควาคาสักคลาวิดเดียวเวทแม่เวทานแจงจออัตมุตนึ่งเปี่ยสมใดสอบแบบยางตัวอาจรัวบานเกี่ยหาถวัชนะขมาโยมยึดพุทธบรสัตโนอัตถานเนนิโยเจเตโลกขัดคอมรอละบักรอเปี่ยดำใบโยมาปัญญุลแนนอมจำแนกแจดังดอลครูนึงอุติหอเปรียบเทียบเนี่ยคละหลังงี้กรุณพระดาสายขดาอียังนะก็สกัดชีวิตเอากาปังเรียนโกนเจ้าตังอปังเรียนตังเอาซัลปังเรียนตังเอาสูตรสอบแบบยางตังอในเฮาเดลเกะเฮาถักกุณฑ์ทอโดยจำบัญญัติบอกครูมวยเตี้ยโลกโปลเปียเมียนจำเริงแกมปีรังกระทางกระตาเปี่ยแต่โลกโปลมามามัดมามัดใส่คลาโยจำมาชีวิตอุปมาโดยวอดระบายขมเอาลองจังนะระบายขมเอาลองครั้ง
เมาปีอัดเมียนานาไม่ชวนการยุบล้างเชลจอดตกสัตว์เลี้ยงไปเลือกกดเมาหรือมั้งสำรามพองไอพ้องเทวดาเนื้อจมูกแฉะเทวดาออกล็อกหรือมั้งทั่วบาปเนินนึ่งระบายแต่ขโมยลงอ่ะดังลูกครูดังลูกครูมาเมื่อเคยปิงเพียงปอดฉันลูกครูท่าเนินเอ้ยไอชุกไอทั่วบนไอเก้ไว้เนินถ้าไอทั่วบนไอหน้าลูกตาไอชุกเคยกิจองปรามเวียงโนนไอกิจรานมาเลยเราเงือบมือเต้นเมียนปรามเมียนเวียงโนนใช้สัตว์ปิงเพียงนะอ๋อลูกตาไอ้ก็ปิงเพียงก็ป้อสาบเปี่ยมมาหมัดนิจามระหูสาบแต่ลูกชันชันจองอบรมเย่ไอเมียนสเตสมาระได้เป็นลูกชันสาบแต่ลูกท่าเย่ฉนังนี่เต็งเมาปีนะเย่ทับปูกระไหลฉนังนั่งล้อไอ้ล้อได้คนจองบ้านไอ้ล้อโยมมือล้อเลือกชนางนังมือชนางอดเมียนปลายพอนะบานเจตาโออันผลิตก้นสักลูกตาถ้าไอ้โยกระซิวเตมือกระซิวทะลุกูดอ่ะก้นสักเวียโยเตมือทะลุให้น่าลูกตาทะลุไอ้โยตะไปจังทั้งไงมือก้นสักไปโยจังตะกร้าเลือกไปจังทั้งไงมือจมมือล้างรถมาเวงปราบถ้าอดเมียนทะลุได้ลูกตาไอ้จมูกมันทะลุไม่ก็อดเมียนตักเลยตักบัดอ๋ออันผลิตดักตักผลิตดังตักเปียตังอ้อนี้วิเชนเมาปีครูดาลปลายถักแก้มพีรังกระตังกระตังชราณนะเมียนแหลกลาเอาติโยหลังเงือกเลืองเมียนแหลกลาทาจินเจทาจินจอตังอ้อในหายคือจีก้นบำนัดมวยมนุปทอจนทงนดอยกันเลยตัวจียางนะก็นางเมียนกมหอคอชกองคลาโบราณตุบสกัดมวยเตี้ยถาปดครูกมตรับฉบับครูเอาโยปุตครูกรมตรับฉบับครูอโยบะยึงทั่วตำรับอักข้อข้ออักการที่ยึงโยตาลอบาไนขนองทอมมาบอดกินเยปีครูเปิงเรียนเซมันแน่กอดบะจึงกอดดาวตั้งใดสมาร์ดดาวอะไรคิกขับคิกขับโดนละเปิงเรียนเซอะเซไปเป็นบะจึงไอเวคอมทั่วคิกขับตามได้ไอฉันเซนั่งคิกขับตามลูกครูหนึ่งตั้งจังตาบานจีโบราณรุ่นหลักทันลูกครูบาทลุกนั่งลูกครูสบอหลักลูกครูบาดทะลุปีมนมาลูกตานั่งบาดลูกทะลุแต่ชานน้อยลูกเลือกไปจังทั้งไงมือไปทะลุคนนั้นนะให้ดาวตะลุปตอดนั่งชีอบประมวยิกาบัวละงงคลายอัดเกิดเรื่องเรียนสูตรไอ้เกิดตะพีอันเอาตะลุตาสะกดนั่งอันลานสกีดมาดองลูกตาสะกดแมนตั้งลานสกีดแผลชานเฮาโยบาดมามือละหูสมานาสกีดกี่ตายแต่มือหนึ่งจังตามปิดลูกตามมนบาดลูกทะลุโลกชานให้โลกเลือกเมื่อโดยตัวโลกร้อยบาทเมนทะลุไอชานให้เลือกมือจังได้แล้วรอละไงแต่ในกิจการโลกครูบาททะลุวัดดังทับบาททะลุไอเคยตัวโลกเมื่อสมานสกฤตกิจใจเดิมมือหรือจังโลกครูมวยเตี้ยโลกครูสบอเอลักการปิสกฤตมนโลกการประกังชื่อประแกคลังกระดาวลังประกันเอาแต่บานเอลักแต่เจ้าแต่เจ้าควาลสัตขนองเจนโยมเปียตั้งวิตเจ้าสรุลโลกเปียประแกโลกเอลักไอ้ดาวแต่เป็นโลกสะกดเต้นแรงโลกครูเคยเอาตาบานลักลูกเธอตามลูกปู่ให้เขียวใส่ฉันเปียกหลับไอ้ยายทำไม่บานได้คนเปียกฉันสกีดมนก็ไปเปียกจังได้เปียกจังตามเธอต้องตำลอบสกีดมนบานก็ทำโลกครูสะบอลักตันนังหายดาวโบราณท่าปุตครูกรมทรัพย์ฉบับครูอโยกอาธรรมในจำเปียโลกครูอแกะบันดบุตรสวงกอดท่ากอดพายจีเมียนกรรมเปียคลอกกูบานจีจมอกกอดเมียนปัญหาไอ้ดอลกอดปูเปี่ยตามสมเนียงบอกกอดเต้เสิร์ตสอกเสิร์ตสอกคลาเต้ได้สากอดจมอกกอดเมียนปัญหาไอ้ดอลยืนกันนะคอมเรียนตามบทสบงว่าจมอกอดปัญหาพร้อมคอมเธอเสิร์ตสอกตามได้น่าเตียนน่าขนองเช็คได้ไงน่าเตียนเต้เวียนจังเต้เบรียนตรัมแต่โยเคลียโยประยุกโยทอโยอาตามันไอ้ที่ปนัดดอลจะเรียนตั้งปีอาดอกตั้งเท้ามาดอกชอลอังเงิดลืงเงิดโดยคุณเนี่ยเทียนอันนี้บางกิจการปะไก่เกาปีแมนอันไอ้ที่กูไอ้สาวๆได้เรียนทวีดูปนัดประหยัดอากิจการลูกครูสบอหลักลูกครูบาทลูกนักบุตรลูกครูประดามถักกอดเมียนปัญหาจมอกอันดับเมียนปัญหาจมอกพะหายจะจิตมนคลอกกูจบกรรมเปียไอ้อดปัญหาของคอมเธอปัญหาจมอกได้ประหยัดแต่ไงครอยลูกครูลูกบัวเชื่องโยไอ้มาจากเชื่องไอ้ลูกบัวได้บ่ตอนนี้เปียถักครูเนี่ยได้ปังหัดปังเรียนเกี่ยวเท่าเตสาจ่าปังเรียนทออาวินัยเกี่ยวเท่าทอเมียจ่า
เนี่ยได้ปุ่มบัวยืงเกะหาทาอุปไปเชียชาเนี่ยได้โซดยืงยัดเอาลางเชียปิโคเกะหาทาอนุสาวนาชายืงบัวเนื้อง่ายก็แมนปัดก็ปั้นได้มาชโรกาวจะมวยโลกเกะหาทานิสเยชาสัตตครูตังอ๋อมันโดยในเมียนองครับไอ้ลูกตาเองแสดงเอากระนาชิได้ไม่ลูกตาเองแมนอุปเชียกระนาผมตามปัดมันแมนอุปเชียแมนปั้นแต่เชียอาจารย์เอาในไซผู้ยังมาชโรกาวยังมันตอนหัวดอกภาษายังมันอันเนออดเมนในไซบานเต้เตรียมมาส่งในไซชโรกาวโดยที่แน่แน่ต่างอ่อนนั่งเชียร์จ่าเปียครูสำดังตื่นเลื่อมนุษย์ได้จีกอนระยานน่ะมัดคือเนี่ยช่วยคนนี้ละอ๋อก็แค่ให้ครูได้ปัญหาเบื่ออาจารย์มีคนทอนจังนะอาจารย์มีเนี่ยปังเรียนมีนุติสาจารย์ทอมมีจารย์วินิยจารย์หรือก็อุปเชียจารย์นุสาวนาจารย์นิสยจารย์นั่งสัตจารย์ต่างอ๋อต่างอุติสาจารย์นั่งเนี่ยปังเรียนเลยจะนัดไอ้ก็ได้ปัญไตเปียครูเวสราเชียงอาจารย์ตรองท่ามันไปปังเรียนก็ได้เอาแต่เชื่อกรรยานน่ะมัดจีเนี่ยดักนอนพลอยละอ๋อแกหายถักครูโอปมาโดยลูกครูเพลงลูกครูทนำลูกครูเป็ดจีเนี่ยช่วยสันดาวสังครัวมนุษย์แกน้อมคณีหายครูครูจังเตอร์ไอ้แกหายลูกครูเพลงบิมนมาปุอะไรปุอี้นะแกบ่ายบอลเราเชียร์ตั้งแต่ลูกครูเพลงเนี่ยช่วยจังเตอร์นะให้ดันมาแล้วลูกครูเพลงลูกครูเป็ดลูกครูไอ้จังมาไอ้แต่เชสดอกเชสปลุกไอ้ที่คนลูกครูได้บานปะเรียนแกก็ครูได้โบราณโลกโพลปีเนี่ยละเมลคนครูละเมลคนครูนิยีปีกุตลาจานังมุสลาจาครูจีเนี่ยดังจะไปโพดิสัตโรซีดังจะไปจำแม่จำเออสรับตะดอลตะเปลเคินบานลอยกะสรูลเพื่อกาดังจะไปขนมเวียงเมียนสะมะเนี่ยมาซ้อมเรียนจมูกลูกครูมือถ้าก่อนนี่ปริญญาอดกาติโคดเมนเทนนะมั้งปริญญามันกาแต่ปริญญาเวทเวียนละเมลคนก่อนสักนั้นเตยช่วยปังเรื่องไม่ปังเรื่องเอาได้ก่อนจ่าจีรีไม่เอาก็ช่วยถ้าก่อนเลยปังเรียนเกย์พองเตยก่อนก่อนเลยปังเรียนเกย์พองเตยไอ้นอท่าปริญญามันกาติไม่จะรักเกย์มันละอ้อซะปริญญาเตยก่อนเกย์ละเมลคนครูนอนเกย์ระดับบาปดอลตะเกตเตอร์ปังเรื่องไม่เออไม่เออกงวอคลังก็ช่วยปังเรียนปังเรียนบานเจดันเจไปเจเชียงหายช่วยรอการเงียบเฟ้อบานเฟ้อกาขนมแหวงระมัดคนครูเตียนลอยปีสไตรซอมประคายสมาครูเมาปลุกเจไปแหลกนี่สไตรทาวเวอร์มันได้นะนาเจไปแหลกครูเตมินครูเจเชียงเจไปแหลกนี่นะบ่มอยประคายที่เล่นในขนมแหวงไอ้ตลบเลียตะสลบกำนันไว้ง่ายหลายท่านนายระมัดคนครูบ่ายจังยืนดักนายประลองคณีจมวยครูบ่าวสั่นเชียนายเชียงจันครูสำลับนายเจ้าบ่นนาจันนั่งสำลับเจ้าปากกาปะเชียชนปมปลงไงติดดักบอกสบกประลองครูให้เสกเป็นนาเชียงปากกายเชียงโลกครูมวยประบาดจัดอันมกตะสลับไปปลุกเวียขมิ้นเชียงอันทมิ้นเวียนเอาปิงกำลังเวียนเอาเหมียนอันจากเชียงเลยปลุกเจนตะชอลสิทธิ์สุดสิทธิ์สุดได้อันดันจะไปก็มันปลุกโดยเวียได้ตนเอาให้อันเมื่อเติมมกตะกี้สำลับเจ้ามันไปเติมประลองอันไปจองกอสำลับครูในหาวตอนดอดามเชื่อปรองนังจองก้อนนักเคยเฮ้ยรอไงนี่ไม่เออรู้ได้สายเองจีเนียนจำมือเบอร์เองสลับเตอร์บานปีนันจำไม่จำเออเฮ้ยนัดแม่นัดเออตลอดมาเว้นเดย์ตีดเดย์มันลูกป้าบ้าเจ็ดไปอ่ะก้อนสักคอมปังเรียนออกไปเจ็ดไปทลามปีบัมพอดเวรมลก้นรู้เคยไปพบลูกเตอร์จองก้อนมาสาตีดเรียบจองก้อนนักเคยถ้าอันดาดันจะไปยังเกี่ยวเกี่ยวเกี่ยวก้อนยอมอันจำไม่เออเบอร์อัดปีอันเตอร์ก้อนจ่าเฉลี่ยแต่ก้อนตีปังไอ้ตลอดมาเว้นตีดก้อนเตอร์ให้เมาเตอร์ให้เมาคุมปลาดองดองเนื้อกร้อยกระดาษเชื้อดอลปันปันจบเมาทวายก้มลูกครูขยมนั้งอัตยตะโกนใส่ลูกครูได้ขยมดังเรื่องลูกครูให้ลูกครูเตยปลอมเจ้ากรมไพ่ขยมนั้งเตยช่วยลูกครูขยมในจมกังปีมกลูกครูเกมือขยมหมดเคยได้ปันเกมือลูกครูเคยจังลูกครูจำเถื่อตามขยมหนึ่งชิ้นเนี่ยดาวตะลางปลอมแมนดาบอดตะบงโดยสมาคณีตั้งจะไปตั้งเฉียงโดยสมาคณีเสียแต่ปานหอบม้ากันจะไปมวยแดงมาจมกังปีมกปานดันช่วยดันจะมวยแต่ปานปัดแซมมวยปัดลูกครูปัดมวยปัดตาม
ดังแต่เพลงปันเลยมวยเพลงลูกครูตั้งใจเพลงแต่มวยปรุลางปรุลางปัดปัดมวยที่ลูกครูปัดตามปัดปรุลางปรุลางปัดตั้งอ้อเนื้อซอตักใส่มวยเพลงตะปันโจมอตั้งอ้อปรุโฮปรุลบคังนอบัดมนุษย์ปาลมาเมื่อคังลูกครูเนี่ยปรุคลังนะไอ้นอเล่นลือได้บาร์น้องสำลังเมื่อจะไปลูกครูปัดอ้อเนื้อแต่มวยคอมปัดตามได้ปัดมวยปัดกระตากระตากระตาเล่นปรุปัดได้มวยปัดติดตราตราตราปัดได้มวยปัดเตร็ดตรอดเตร็ดตรอดปัดได้อ่อนเนื้อแต่มวยแรงเจงบอดแรงเจงแบบมันตอนต้องจับต้องกิจจับเตียงอยู่คลาจับเตียงได้เตียงเชิงโอ้ทะเลไปเลือเวทีกามาได้มาเชิงมาได้มาเชิงติดเชียงเนื้อปันกรอบก่ออยู่มาในหอยเนี่ยระเมลคนครูตีบังพอดวินีเห็นนะบ้านขนองตัวอองปปูดิสัตว์ลุ่มเล็กลางนังท่าปปูดิสัตว์กาลจีเนะดันจีไปนังอ่ะเมียนเกเนะระเมลคนครูเคยเต้วินีมวยติดบารอมันเนะเจ็ดเฟอร์สไวไอ้แพลกข้อหาได้ลูกบ้านเลยจำชีวิตเพียบดาวิสรุ่นเมียนก่อนซะมาซ้อมเรียนเตี้ยได้ไอ้ดาราครูมันเป็นเรียนตั้งแต่ลวงไม้ด้วยมันจังลวงไม้ลวงเอื้อไม้เอื้อก็ช่วยเกาเนยเป็นเรียนเกพองเกลอนะเป็นคนมันเนยเกมาเป็นเรือไม้มาเป็นเรือเอื้อก็เป็นเรียนเกเจ็ดฟื้นสบายมนุษย์นี่ละเมอคนครูดอลเจ็ดฟื้นเต้นเนี่ยสโลกิสูธานายเจ็ดฟื้นสบายนั่งเจ็ดปิตาลงเมาเหม็นเนี่ยเฮ้ยเหม็นเต้นเหม็นเจ็ดปิตาลงเต้นดอกอยู่เรียนปีกตะศิลาเนาะกตะศิลาในอาการอิสถานเนาะเพียงเรียนปีกตะศิลาเนาะมาได้เหม็นเรียนปีครูนงเต้นระเมอคนตรำดับปนังนะโยมอาตรอบสมบัติแต่เมียนนั่งวิเชตทะเลหันหาวเตอตรอบสมบัติสวายนั่งวิเลนเจงพลายเลนเจงพกาทเวไอตีบมพอดมีงอพันหาวจ้อทะเลครุนทะเลครุนกรอละเฮมละหามเต่าหยาลมบะเวตเนียตั้งมาปีรมลคนครูไอเจไอเจงหอยบานปองตระดังล้างปองรมลึกปีตะจัดครูสลันซะปปันนาปปูติซับกาเชตบอเมียนซะยางจราอันปริเชียเชียทลานนั่งตะบอนะโดโยตะบอนั่งเตจำมาซาชิมวยนึงขบายเวียงเสียบตะโกนเสคลามันเจนื้อสมเลียลูกครูตื้อตื้ออตื้อดอลกลายดำวิ่งตื้อไอ้ดอลไอ้จังลูกครูเนื้อตาไอ้ไอ้ก้าวไอ้ก้าวนักโกนเสมังไงติดมังไงติดทะเลคลุนชื่อเป็ดนาโกมือหลอดเจียได้เป็ดสดายขนมเวียงโกมือมันเจียลูกครูนั่งประดำทำใบโรเป็ดเตี้ยเต้ขยมมันเจียเต้มาไปขยมเป็นนักดอลโกนเสขยมหยอกขยมติดชุบตะโกนเสขยมติดเจียให้ดาราสดาอ้อยเป็ดขนมเวียงมือเรียกเป็ดมือเหมือนเชียอ้อยเรียกเชียบบาร์ร็อกไซน์มือท่านนักเซย์นักดอทนาชื่อเบอร์สัญญาไซน์ตัวจูบเซย์เชียแมนละอ้อยเรียกบาร์ร็อกตามมือไซน์อยู่ตั้งสลับแต่มาดอจูบเซย์เซย์มอยปลูคลาจูบใบได้คลาจูบใบเชียงลูกครูขยมนักลูกครูลูกครูขยมจูบเรียบสู่ลูกครูคลาจูบใบได้จูบใบเชียงสลับแต่เมียนกำลังเซย์จะเยี่ยมเยี่ยมสระเชียวเวงเต้บ้านนักเคยทัชชูนกายังปังเรือแต่พลายกายปังเรือพลายจัดพองได้ไม่เอ้ยก็ยังจังได้ปังเรือแต่พลายจะพลายกายมือปีกราวแต่เคยหักแหนะปนักขังขนมจูนกาโกนเพื่อไอ้กอดลมบาดจัดก็อายุใครได้บ่ายจังปังเรือพลายจัดพองนี่ลูกครูบ้านโกนเช้าทวายกลมตื้อขังกาวพ้องตื้อขังเลือพ้องเพื่อบอลโดยไงในจังจังเปียขังดามจองเลือปีครูนั่งจอบปนังง่ายแล้วจองเลิกประตอบมาเตี้ยเปียต้องชิมมุ้ยกรรมวิธีบ่นดอลครูยืนคราวปีเมียนมนุษย์สลับตึงมนุษย์สิชีพในเลือกปีพบลูกยืนนี่เมียนกรรมวิธีอย่างชราอันอย่างเฮานะในขนมสงกรมขมายยืนยังเคยเมียนใบกรรมวิธีทมกรรมวิธีตีมุ้ยคือกรรมวิธีบ่นเชี่ยปนักเกิดกรรมวิธีตีปีคือบอนแม่รณะสงครูกรรมวิธีตีใบคือบอนเตะเขนานุปตินจังโยมเย็ดบอนเมียนจราแมนปนรวมดังใครในปนังนะตีมวยหาถับบอนเชียปนักก็ตีปีหาถับบอนแม่รณะสงครูตีใบหาถับบอนเตะเขนานุปตินโยมเย็ดพุทธบรสัตย์ทั้งหลายได้หาถับเชียปนักก็เกปลายท่าปิธีเรียบจอมตกดักสะสอบพิธีเรียบจอมตกดาสะสอบขนมกับปีปีโบราณมาเลือปิพบโลกยังเคยเมียนบุญกรรมวิธีทมทมจนเจียดคลาเนื้อปฏิกริเป็นมนุษย์ประสบบดกินนอมคเนียตึงกุยเทิมมกยมเป็นนานามันเนี่ยประสบบดเนี่ยได้เติมโจรวมกี่เอายมต่างออกคเนียดาวละประสบบดรวยมาเอากินนอมคเนียเทิมมกเกรียมกรมต่างออกคเนีย
อันนั้นเนี่ยตะโจรวมดอลเปลี่ยนเมียนมนุษย์สลับกินนอมคณีตะเศร้าสบายดีเรียดังออกคณีเอ้ยกี่หายสอบประดาชียงรวมเลงประดาดักรมดำชื่อชียงรวมเลงประดาไปจอดสอบกอบสอบรวมเลงจิมวยอันนั้นจนจิตเรียนในข้างประเทศไรเกี่ยวเจ้าจังเกท่าจูนตำนายก่อนไอบานสอบจิมรานบ่ายจังเกรวมเกชียงจิมวยก่อนกี่ท่าพอดตกไปเนี่ยการเมาที่เป็นนอมตกกีธาอันเจกีธาจูนตำนาลูกครูกีไม่เออกีบานสกสรุลกีโยแต่ด่ากีร้อมจุ่มเวงจังตังเนปเตเอสกีมูเอโนเวงลูกครูอุปเชียเยียจาสลับตือไม่เออสลับตือกีไซน์โยแต่ด่าเด็กสังกัดเนลือพนมตะกอกีธาเบื่อด่าเลือพนมตะกอไอจังตังจีกาจูนตำนาไม่เออหรือก็ลูกครูกีนังบานสกสรุลเลยกีตายจะทวงจังโปรปเตนังสบูดายตะกอประเทศคลาตีโยติเจ้าขนองปรีโดยจีประเทศฮันเดียขนองสมัยปุถกาลเกโยติเจ้าขนองปรีสมอสานโดยยังบานเคยในขนองทอบางสกุลเกท่ารูปเรียงกายนี้แต่เป็นยินดอกใดปรึกชดโทขมิ้นคลำซาติกิแสงโยติสังกัดเอาเด็กเลือกแผ่นใดโดยเชียงกัดอ้อเราประหยัดขมิ้นขนองทออันนี้จะจีรังอายุสมานังนั่นโยมดอลตะเปลือกเทียบแมนเทนมาสมัยนี้เรื่องก้อนอ้อกรอนบาจีนก้อนอ้อสลับเต้เกี่ยกัดกองกองจองบัดโยตะดับซาปูกลายซาก้อนดักเมียนเกี่ยมาเต้นเนี่ยปนมนุยงเบสลับเต้กัดกองกองจองบัดโยตะดับซาก้อนดักซาปูกลายมกตะกีรถจวนขณีไอ้ฉันมนุยงหยาบเชียงก้อนอ้อวิ่งตัดในประเทศฮันเดียปิดดังกิโยตะเจ้าขนงปรีสมอซานอะไรกิเธอกลายเจ้าอยู่กิทุ่งดอยลอจังทมทมมีนได้ความมีนเคลื่อนปอดจุ่มเป็นกิสัยขมอยู่ตัวตะเละเจ้าปิงนั้นยังสมานประสาทโบราณเตะมือจอมซอยทมห้อยสดขมอจนเจียดคลาเตียกิโยตะเจ้ากิท่าเอาสัตว์สีเตะบานไม่เออเก็บบานบอนไม่เออเก็บบานทานสู้กิโยตะเอาสัตว์สีจิจมนายหาจนเจียดคลาโดยเฉพาะมังกุลีในตีเบเพียงคังเชิงนั่งจันมวยจุ่มนวลเกมเนจุ่มเนื้อเชื่อแต่เลือสัตว์สีนั่งเกี่ยหาสัตว์ธรรมะเกี่ยทาขนมปูธรรมะนั่งเมียนปลังเทวดาเบิกการนาธรรมะสีไม่เออเกลูกครูเกไม่เออเกนั่งบานเตยทานสวยไอจังดอลเปลไม่เออเกสลับเตยเกดับยาตะเอาธรรมะสีให้รอไงนั่งอาจารย์พลุกเกเกี่ยหาอาจารย์ดอมเดย์มาไงมาไงคุยกับจรามสาสอบเอาธรรมะสีได้สะสมเกิดดักมาปีตีเจ็ดตีชงายมาโยมบอกหอยเอาอีนั้นโยต์เอาธรรมะหนึ่งสีไอ้บุบานธรรมะสีกี่อ่อนนะกี่ทำไมเออกี่บานทานสูธรรมะสีเขาอยากจะตือเมื่อละเลียกบาลธรรมะไปจอรุนปปันนะอาจารย์กี่เตียถ้าประมาณไงเตี้ยก็จับเชียนไปง่ายนั่นกี่เชื่อจำเนื่องจังทำไมยึงมนสมัยก็เมียนลือทะเยอติจาวขนมปริงจังคลาดได้นี่บิดเทมุยปีที่มวยเตี้ยจนเจียดคลาเกี่ยชื่อแต่เลือดตึกเกี่ยทาบแม่เออเกี่ยสลับเตยเกี่ยดดบูชีหายเก่าแต่แหละตึกกอดแต่เจียแต่จมในประเทศกัมพูชีสมัยฟูนอนเจนลาเมียนเนคลาดดบูชีหายเก่าจะอังนั่งยึดตึกบาดขนมบังเนคเมียนเสถียรก็ฮับประเดี๋ยเกี่ยดักขนมเก่าเมียเก่าพระโยตุแต่แหละขนมบังขนมตะเปียงไอเนคครอครอขมิ้นไอเก่าเมียเก่าปรางเกะก็ได้ทำฉันนั่งใดกองใดหอยจองวัดอิตาเลียขนมบังเกะได้ปนมันจิจราเนี่ยไอ้สาเป็นเจ้าทำเมียนคลาไอ้เมียนเปียงโบราณเนื้อสกมาเยอะเงาเปียงตามวัดเคยเวรเวรตรมตรุ้งนะเปียงนั่งตามปัดเปียงเกะด่าสอบเป้พี่ดาวแต่เกิดธรรมันยัยปราบปีเรื่องเปียงนั่งอาพิธีประดับตึกขนมตึกนี่วิมีนอธิปุลมาปีอันเดียประมีสอบทั้งไงในประเทศอันเดียในตรองติกรองเปลี่ยนอาศัยในมีนจุ่มเนื้อชื่อคลังเชียงเกคือตะเลกงเกียได้เจตะเลมวยโฮเจนปีพนมให้มาลายตะเลตั้งออกมีนปรามรวยตะเลตะเลกงเกียนั้นโฮเจนมาปีดังประพบบวิธมอเจนปีขนมธมอมาเกธาตึกตะเลนี่เจตึกสะสมเนนาบานงุดตึกนี้เลียงบาปเนนาบานสลับตือหายกีตะเละโจตึกนี้นึ่งนอนตือทางสู้มาละหายตีกรองเปลี่ยนใส่เจตีกรองจะได้ทรวบลือแต่ขนองหลักเขาน่ะธรรมาบานตือดอลเมียนตีไปชาชรานะเนตามหมดตึกนึ่งมายกตุลพลื้อเคยจะเพลิงพลองพลองเรา
กิดดับโบชีมาพายบุญเมาขมเอาเกิดดับปีกรุบตื้อตีเมาไอ้เนื้อตามมอดตะเลนั่งเมียนสันทาเกียทมทมเกียหายทาสันทาเกียจำสลับเนี่ยเมียนเนี่ยเมียนไม่เอาเกียตังหามตะเกียตะชูลประตุกด่าไอ้ก่อนสลับในขบายนั่งสนอกเกียตีนตะเละตะตื้อวิเชษแห่เลยประตุกในตึงเนจราโยมเย็นนาจงตะเกาะไอ้ก็เตื้อได้ทำไมออกเตะเนี่ยครอครออัดเมียนเลยเกาะประตุกเกี้ยกินนอนขณีเด็กหนึ่งหมดตึกหนึ่งอาตมาเติมมองใบมองบุญจิตพลื้ดาวสังแต่ชวนเด็กเออระดูกระนายเยตาจ่าจ่าแต่ดอกพวยเนื้อก็แบกก็แบกหมดตึกไอ้สัวถัดเด็กเธอไอ้กิถัดเด็กจำสลับเบื่อไปสลับชีวิตรู้เอาตันเต็กตะเละตึกโปร่งจังเติมเอาตันเต็กตะเละตึกโปร่งวิจิตก็แบกพลื้ดาวทานสัวสนอกกองใจกิจุนตำนายกอดตะทานสัวสู้ไอ้จุ่มปูเนี่ยเนยชงไงชงไงนั่งปิดดามกิดดดรูลให้กิดกาบช่างโยมเอาอะไรมีวิธีสรุลกิรมกันนัดก็หอมจองด่าลือตะโบนลามให้กิดดัดโยมเอามาดอตะเลเอาอย่าจาพลุกิดดดเตยกิดต่อไลขี้โยประมาณกิดดดให้กิดก็ตะเลขนองตึกนั่งเตยทานสูให้เบิ่งยัยปีเนี่ยเนยขบายตะเลนั่งเว้นโยมกินนอมขี้ใส่มาหอยดอลเปใส่เข้ามาเกินนั่งเสือกเอาตะหงตามเพลินเนี่ยอาจารย์พลกดาวมกเกมันเนี่ยเสียใจอยู่คู่เนี่ยคางเกาตรงวงนั่งเสียตามกิเสียทารามนามสัจเจเนี่ยต้องออกเนี่ยนั่งกิเสียทาเฮตามจังเติมกิรามนามสัจเจเฮกิทาชมูเนี่ยสลับนั่งบานตือทานสัวปิดแมนเต้สัจเจเฮน้องปิดแมนเต้ไอ้น้อยยังทาปิดแมนยังทาเฮสัจเจน้องพายไปทาปิดสัจจะเฮ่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 นั่งแมนติไอ้เสียจะงอคเนี้ยโอ้ยสมเพียสานเนี่ยสระบน้องเพียสานเมียนเสถาเมียนนกหัดฟังโยมแมนสราโดยยังไงรามนามสัจจะเฮ่เฮ่ตะหงเป็นพลังเยอะรามนามสัจจะเฮ่เฮ่ไอ้ตะลือเสียจะนั่งกี่สายขมเอาใจมาดดรูลไฮตะเละตะโปร่งบึกกระมือเตยกรอนตะกาสันในฐานบาดจังขมเอาในนั่งตะเละกงเกียนั่งกรอนตะกมเรียจังไปแห่เชียงปีใหม่ไอ้เก็บบ่มตึกนั่งโยมมาทเวตึกบ่อเรศทักเป็นมนุกโกเรียนนาไซนั่งอาธรรมะบ้านชันเกดายนี่วิธีตีปีคือประดัดขนมตึกสังกุมขมายยืงมุนสมัยสังเครียมเนี่ยนึ่งหมดบังตะเลซาบนเลือดดามเรียงอัดอุบาสาสลับมันดังโยตึกน้ำเมียนประดัดตึกเจ้าคลายได้ปัญหาไรเลยมีไหนวิธีตีใบวิธีกอบขนมใดกอบขนมใดนี่เมียนจุ่มเนื้อตุ่มเนียมข้อข้อขเนนะจนเจียเพียแต่มวยในประเทศฮันโดนีเซียเนาะเกธาบ่ไม่เอาเกสลับตัวหายสกับนาดกอดกาเชียในน้าเกตรนอนกอดโยตึกก๊อบดอลกะไลกับนาดกอดตัวใบในสนายบอลก็ได้ปูกะไลก็ได้กับนกตัวจีก็ได้จีทลอกตะเกียบตะเปียงใส่ตะเปียงเชสปอหูไอนาก็ได้นอนโยตึกก๊อบดอลกะไลนุ่งตะเนาะฮะดอลปีเนี่ยโยมมาทวีตเฮียนู่บัดดานมันดังสระกำนาได้หน้าจามีนวิธีทัดทานเอาขมอยนอมทะเลตะปราบตีดอันนั้นจุ่มเนื้อเกะกะทาบ่าโยขมอยนั่งตะกอบดอลสระกำนาบานชิโมทัยจูนตำนาลูกครูเกะหรือไม่เอเกะบานสกจุ่มรางจนจิตคลาตีดในกรีซในโรมในอิตาลีในข้างอรอบเกมีนปิธีกอบสอบชราจึงยืนตีดเกะหางมัมมี่เกะกอบไปโชว์รุมสอบหายจิตไอเวงตะกรามหายกินลงได้ไอเปามาค้างกิไปไอสอบเตยกิไปโชว์หายกินลบได้มวยติดกิหายดลมังกิหายตกทมอกิรอทมอไอบานใบเตียงจิตได้หายกิไปโชว์ทมอปีดักสอบกระดังดักทมอมวยไปเลือดโดยตกหายบานกิลบได้มวยติดกิหายมังเฮียกิรอทมอมาเตียงดักทมอไอเด็กหายประตอทมอเจนปีกบาลแต่ไม่เจนมาใครกิหายมังเฮียมวยติดเกี่ยวสมุทรเพียบคือกินลงตะบกลงพนมนั่งเอากระห้องเกี่ยวมนุษย์นั่งสอบตะดักกระดาลหายเกี่ยวเนี่ยพมเรือตะดักจมูกสำหรับสัตว์ตรังนั่งเนี่ยมีนเนี่ยมีนเนาะดักเนี่ยพมเรือนั่งจมูกจุ่มวิ่งที่กอบตัวต้องออกดาวปิธีนี่เลยมีนไอ้กิบบัตรเจ้าไอ้ขมายยืนวิ่งก็มีนกอบสอบได้โบราณกิทัวเปียงแวงแวงตรมตรุงนั่งเปียงกอบสอบตาเกี่ยวไปโจลสอบกุยเล็บจิกงจิงอบงอบขนมเปียงนั่งหายกิกอบเปียงนั่งในซอลมุ้ยมุ้ยทั่วไปได้ดอดตรมตรมตรุงโตจีเรียงแวนฉลอมฉลอมเปียงกิดดาซอบปันดาไหลขมีนได้ดาตัดปลาตั้งอ่อนตะเคียนนั่งไง
จำปัวจนเจียจันเกยกอบสอบสมัยโบราณกิจือทาไอตอนเปรียเสอาไม่ไตรปนจันสมัยทำไมอดดังเสอามันเสอาที่ขบวนห้องซุยทาไอโรซีเมียนบานเรือตักเรือใดเรือเจียภูมิกลายนารอซีเมียนบ้านกับปัญจันโบราณกิทานเจเนี่ยการประพุทธศาสนากิทากรอบนั่งไอตอนเปรียเสียไม่ไตรปีพุทธศพประกาศสปะลูกเนปีนเต้นขนมพนมเกาะกระดากรีเนาะลูกกระปงแต่สมาธิให้ลูกเปรตเนปีนเต้นกระปูพนมใบเวียคลุมลูกตกเนขนมพนมต้นละสอบไงในจิกรุงจังเนขนมพนมพนมนั่งโดยจิพนาวลูกจังอาธมาก็ทะเลาะตื่นลางพนมนั่งปัญแตนเนี่ยลางคล้อยกี่ห้ามก็มาถอดรูปให้ก็มาเลียบตะอ้อประวัติศาสตร์ขมุมจราหน้าวิทมคลันตะอ้อพระวิจังพลึงถอดชวัชวัชวิดังติดติดตัวสลับก็เมียนได้โยมไอ้เมียนกรรมปีจิมวยขณีนังเปรียกะเปรียเสียไม่ไตรดาวปีจิตมนเปรียเสียไม่ไตรจิมอตำไรบานปราตำไรการใดขณะเอากี่มือดำใบบานลุยไอ้ตำไรนังการมาจีประกาศสปะมอตำไรจีเปรียเสียไม่ไตรไอ้จังไอ้บานจีเปรียเสียไม่ไตรตราดังล้างตะโบจีสอบประกาศสปะนเลือบาดใดจังสอบนงในขนมพนนรงจำเปรียเสียไม่ไตรปีจุนเปนุบานตื่นตอนสดับทอสมรัยแม่พอจราณะจังจุนจิตจันโบราณกิกอบถาวตอนประกาศในตอนประเสริฐไม่ไตรน้องดอลจันสมัยทำไมออเต้กิเกิดตามขบวนห้องซุยกิกอบเตโรซีเมียนบ้านอัธมาเมียนอาจารย์จันมวยก่อนใหญ่ปราปัธมากอดถาโบราณเลยเมียนบรมเนี้ยกรอจิงกิแม่กอดก็สลับเตอใบขมเอาไม้ดาวโรกลายกอบขมีนกลายเลี้ยงทะเลาะกับใบเด่งตะกายทะลอกกับใบนั้นกอบมาได้นั่นนั่งหายทั่วพนโอตื้อทวายกุมนามาสกาโบเชียปรึกหลังเงียปรึกหลังเงียเรียบสำแนนแซมเปลี่ยนปรึกหลังเงียปรึกหลังเงียเจตเมากรบโบเชียมาได้พาลเทวดาเนื้อจุ่มวิ่งนั่งมาไทยอาซาหรือเปล่าเทวดามาไทยอาซามามือกาเปียบรอนั่งโรซีเมียนโอยเมียนดักเกอร์มองอยู่เมียนดักเกสลับแต่เนี่ยสลบเนี่ยภูมิธาบรอนี่ปิดดามครอละหามเขาจอดเลิกไม่กลมเมียนมาเลยเมาปีไอ้หลบเมื่อตึกเกษมันธาออกไปแฮลเจียกอดนั่งกอบศพมาได้เวียจอมกลายเมียนบ้านวิโรซีเตอร์เมียนนะเจ้เก๋ก็สะระบองไปยุทธานะนายเมียนบ้านปนังดอยซานนายกอบศพมาได้จอมกลายเมียนจอมกลายทะลกกับใบปันใต้แต่นั่งเวียนเอออ่อนนะนายโยสอบนั่งตะกอบเลือกกระปูพนมไม่นอกอาขปูชงายนอกนายนั่งเมียนเลือกนั่งติดบรอนุอัดยลกอดเชื่อโฆษณาเก๊กกายขมเอาไม้ปิดทะลกนั่งโยตะกอบไอพนมขปูชงายเวลานบานเตยกรุบเวลานบานเตยปฏิบัติเตยมาลอยกอดกรอซีกรอเตยให้เก๊นอมขณียโยสอบไม้เก๊มาดักเธอตำรับกลายกอดเธอตามกอดเก๊กรอซีเมียนเตยกอกาจีจุ่มเนื้อทัดดักจอมกลายเมียนเวียนเมียนปันไตวินิชัยเตยตามทอเตยเมาปีเมียนทอกัดติญูเตยเบอร์สันเจอดเมียนทอกัดติญูดักจอมกลายเมียนได้มาชนำปีชนำมันตอนอัดมาดองฟังก็ไปอัดเมียนได้ไอ้จังดอยซาโกนเมียนทอกัดติญูเตยกรุบโบชีเมียดาใบดาครูโอปเชียเยจ้าเตวดาตามสลันตามไทยอาซาบ้านจิโรซีเมียนนังนออันนังประวัติหรือห้องซุยหรือใดทลีกลายกอบซอกปัญจันเป็นอย่างไรดอดชราน่ะให้จันในประเทศจันก็ดอดเลยรีจรัฐาภิบาลจันกิปกาจิตูเตยจันนสรกขมายสำนางไออาจจะได้บ้านนสรกจันนแล้วรัฐาภิบาลจันปกาเอาโบชีดอยพลึงต่างออกนี่ปิปรัวไอบางมนุษย์มารอยเลียนเนี่ยเตรียมเมียนพนูมารอยเลียนพนูได้บ่สันจิมันกัดปะทอยที่ยุบเป็นมาประเทศพนอต่างๆบ่ายจังบ้านเกี่ยวดอดฮะบ้านเชียนโจลมาประเทศกัมพูชายังเมียนจิมรอกเชียดซะปีรอบคลาปิจันคลาอัติโพเดตีคลาเมียนกอบปันตะขมายยังก็เมียนกอบขนองได้ได้ปันเมียนวิธีปิเซมุ้ยคือเธอบ่นเลือกเทียดโดยไงนังจันโบราณคลาเกิดเพื่อลอดประจอกตำกอลสำหรับประครูใจอธิกาเมกันเตรียนยืดก่อนเนี่ยทมเนี่ยอิสระจนเนี่ยเมียนยุชจีเปรียหนุกุนจีเมกุนจีดามเมียนวิธีมวยเตี้ยคือเกิดเพื่อสนอกทมอสนอกทมอโดยจีมาชูทมอให้เกิดดาสอบได้เกิดลบได้สักหนุ่มใบบุญชนะได้สักเปิดสักอ๋อลิงกายได้สักใจเนื้อสอบครูจำทั้งอ๋ออันนั้นวิธีมวยพิเศษได้สักเปิดปัญญายังอ่อนได้และยังเจริญดาลอดอะไรนี่เลื่อนนั่งเตี้ยกิมินมาชุบดอกใส่เพลิงดอกเพลิงตั้งจำสะสอบนั่งไทยดาซาตกบ้าน
ดำไปเรือเปลือเวียทเวบอนมวยนี่เกี่ยหางถับบอนเลือกเทียดแต่ต้องหนังบอนเลือกเทียดนี่ในขนมประเทศกัมพูชีเมียนสกมวยพลายเก๋คือสกอกถมสกอกถมไปเชียจนมาภูมิมาสกมาจำนวนวัดนั้นเมียนทั้งไงนามวยกีประมูลเทียดไม่เอเกครบเตะโยมาเทวบอนรวมคะแนนหนึ่งวัดอาธรรมได้เตะบอนเช็ดตลบมือโยมามาสลาชันนั่งกิบใบกลาใจคณีอ๋อนี่เย่นี่ยี่นี่เย่นี่นี่ตาเนี่ยหอยดักเทียนมาเออเก่งมุกนั่งตั้งอ๋อเป็นมาสลาชันเกยโยผมโมเทียนตั้งอ๋อมาทุบบอลจุ่มคณีสบายมายางได้แต่ยังอัดได้เลยโยมเย็นเมื่อนั่งก็เชียบบอลเลือกเทียนมวยได้แล้วยังทุบบอลเลือกเทียนโบเชียประสบปีที่ตีใบคือปีที่ตีบุญคือปีที่โบเชียดอยเพลิงประหกีโดยยังเรียบจมกรมรงนังโบเชียนี่โยลมน้อมติดตามสดาจักนังโยลมน้อมติดตามประพุทธเจ้าองค์มาจักก็ปิธีโบเชียโดยเพลิงได้จังยังรวมโดยคล้ายสรบลางมาวิ่งปิธีตีมวยหาทะเชียปนักกิจคือปิธีนั้นเชียปนักกิจการเรียบจอมตกดักโบเชียซับโดยปิธีบุญยางคือตีมวยโยติเจ้าขนองปรีตีปีโยติปนัดขนองตึกตีใบโยติปจจขนองได้ตีบุญโบเชียดอยเพลิงปัญดาเหล่านี้รอเคืองโบราณบัจจีรอเคืองขาดปรีแหวนนังขาดบัตรบองสบู่พนาวโบราณเชียงเกย์หายเลือดนังเตี้ยกิรอเคืองพิธีตกศพมาแปดเตี้ยดาขนองกับปีอดาลรอบอะไรรอเคืองมวยเตี้ยคือพิธีตกศพดอยชาวเพลิงเมกเตรียนจนเจ็ดเพื่อแต่ในประเทศอินโดนีเซียบุเมกเตรียนกิสลับเตอร์ฮักกิชาพลึงโยมเนื้อทลอเปลือยละไอเปลือยกระเชียนเปลือยจึงไอเลนเปลือยยังปุ่ดับชัวไปเลยจะครานอับสายวิรุณลังขมายกระอะไรก็โยสอบตัวเองจังกิดับพลึงจะเอารูปสายนุ่งลังสมุดเกรียมด้วยใจจะเอาจังไอจังกิไอตกบ้านใบบุญรอยฉน้ำให้เบยนาจงดังสะมือสลับเตอร์ไอโกนใจจะเอาสะมือตกบ้านใบบุญรอยฉน้ำได้ตาเมียนวิธีนั่งนั่งจนจีนนั่งโดนในสีเมียนเถื่ออันนี้อาจทำวิธีตกซอมมาแปดเทียดอาจจะรับโจจิตีพรำกบาลนะพวกเกมันโบเชียกิคอนเดโรเลยนี่หาเชียปนักกันยืนกับปงเถื่อจมปัวปนอาในซองในเชียปนักกันนี่บานชราโยมเย็ดปุถะบอระสัตต่างหลายแนวนามาโจรวมปนเชียปนักกันนี่ดอยเมียนกับนัดกฐาอันเวียนมันเตียงมาดองเกมาดองยืงการลางเมาวิ่งเหมือนเตียงตอดไงในหายเยี่ยมมาเยี่ยมไงคราวยืงสลับไงคราวยืงการตกจังขมิ้นสเพียเวียนาเตียงนี่คราวนับปิจารณาปัณฑ์บานอานในซองดอกผมเปลกับหายบ่เนนามาโจรวบปนนี่บานปิจารณาถ้าอันอัดเตียงเตะอัดการมาสัตตมีนตกเอาแต่มีนปัญจคันนี่จิตตกรูปเรียงกายได้ตะเพลิงชอลตัววิญญาตังอ๋อรูปเรียงกายนี่จิตตัวได้ตะเพลิงช่องไอ้แต่เป็นเงินดอกได้รูปเรียงกายเด็กปลุกจังชีวิตยืงมกตันังสลับยืงอบประมาณโดยตะเกาะย่อจันไปตูตะเกาะเมาตะเกาะนั่งมกตะระเลียยยืงเทือไอ้มันเทือไอ้ก็ระเลียได้อย่างนั้นมันยืงการเมาเทือไอ้ก็ได้มันเทือไอ้ก็ได้ก็มกตันังสลับได้ไอ้ตะเกาะมันนั่งระเลียไวไอ้ดักแกวโยมาเทือเพศเชียหรือก็โยตุสอมมหกจิมนายามนังเวรเลยอ๋อเปลือยบานเชียไปยาวรูปเรียงกายยังจังได้มนังปกุลอ่อยจับลุกโยมาปรากาสั้นนะโยมโยมาไอเทือปนเทือเตียนสั้นบานกิทายยังมาเทือปนพิจารณาในดูยังหายฉลองตึกเสียแต่หายฉลองตึกเมียนกระเปือเมียนปูเมียนเจ้าดังกับปีกรอยยังหายทั้งอดเมียนตุกจีสลับแต่คืนขมเอาได้ตึกเมายังลางชีเลือขมเอาชีตองตองดอตรอยมาค้างรวยครัวน้อยเลี้ยงครัวเลี้ยงไอ้เปลงขมเอาเจ้าลางตั้งสกสรวนเมนเตลีขมเอาแต่ตามไอ้อย่างนามันปันจะคันระบอยยืงเนี่ยเวียกรอนแต่ช่วยยืงปานมาเกรียนติดเตี้ยตั้งเวียสลับเจ้ายืงปัดเตี้ยจังยืงอัดเมนลีปันจะคันนั่งเตยเตี้ยได้ปกโกลเอาย่ะบ่ายจังได้ตะเพลิงช้อนเวียคลายเตยจะได้ตะเพลิงช้อนยืงเมนได้มาดมดามทนาวดอกนึงได้ยืงยืงถัดดามทนาวอันดามขวัดดองได้เยอะดามขวัดอันดามสบายดองหนึ่งได้เยอะดามสบายอันปัญญาขลุ่นยืงนี่การเนื้อแผ่นใดได้ยืงก็ชีระบอดใดได้ยืงนั้นชีระบอดยืงกงหินปะทอนีได้พอยืงการเนื้อใดใดได้มาโดยฉะนั้นหายพิจารณาท่าจิตตกมาปัญญาบานอันในสองดอกกลมใบกับเนี่ยนาพิจารณาขึ้นท่ามันอาจขอดแทงเรียงเรียบานเตพเนกกมอยงัดสอกกมอยสเกืออธรรมะยีตรองกมตะเกาอ้อได้ก็ไม่มันจันยีประมาณเด้นะคลากิทำบัลมฤตคลากิทาระบายอัดคลาสอกสเกือสบายจริงจรวนมกันนะจ๊ะ
อัดเมนขอดแข็งแรงเรียบบานคลุนยืงอดถ้าคลุนยืงตอนสู้แต่ผัวเวียนยืงผัววายประมาณจะม้ามยืงมันตั้งดังพ้องเถื่อเตะมวยกูพลองหลังใบม้ามเถื่อเอาแต่มวยกูพลองหลังใบม้ามเอ้ยเจ้าคลุนยืงการมอดดาผัวเวียนผัววายน่าช่างผัววายน่าพเนจรผัววายน่าต้องปีนากูพลองเอายืงมันตั้งดังพ้องบัดเอาชนะหายโดยจิระบอกเกยได้ยืงก่อนอากาศมอพญาสันยังนั้นนะจัดในขนมคลุนโดยจุดตะกองลานคลุนยืงโดยตัวลานนั้นเจ็บบอดช่วยบอดสดำโดยซาตะกองลานไปเชียยืงโดยซาเจ็บไปเชียแต่เจ็บไปโดนเจนได้ดูรู้ขมิ้นเจ็บใบช่วยใบสดำไอ้ทีสบัดเอาชนะหายมันอาจขอดแข็งแรงเรียบบ้านสมกอทำมันเมนเชียร์บอกลุ้นยืงปะเนี่ยบานอันในซองแบบเผยกัดนั่นโยมน่ะหายเบอร์ซันจีเมาได้ก่อนทั้งอันเมาไอ้ตะกี้เคยมกเตอร์ปรุธาจวกใส่บองพระองค์ได้เธอจะตาเธอจะอมได้นังบอลตะเชียงเก่งจังเธอเนี่ยได้โจรวมโปเชียสอบนี่ในขนมกัมปีทอมมาเทศนาเกรบใบกโลกเลือกปีอานิสองฉันในขนมกัมปีทอมมาสังกะหะกโลกเลือกปีอานิสองฉันเชี่ยปีเสตีเปิดได้ปนียงปัมปีเนาะสาวิตีบงกฎโจลเปรตนเปียนเตกิเทศนาเกรบพรำสาบแต่เปรหานอนสัวเตปกาลายนาไทยถ้าเมื่อปกาลายนาไทยมนุษย์สลับตื้อปัสนาขโมยตุกเอายืงเมียนปมใบตันดอกคอนั่งเบาสายรู้อ่ะฮะอันเลิศในเยียปีอันในซองเนี่ยมาโจรวมบอลสอบนั่งตาบานบอลอันในซองอย่างนะประกาศลายนาไทยท่านนาอ้อยทุบอ้อยตีนตัดหลมอัดดะเครื่องก็โอบโจรวมโปเชียหายหอมอมตำนาสอบนี่บานอันในซองดอมเอกาดมาเมียนยัวสะเมียนบริวาเกสลันเกโจจัดเกอนัดเกอโซตรอบสมบัติก็บริโบมันควักมันแต่ปนอตีดซาวกมรดกนทอนในซอบได้ยืงเตยโบเชียนังบานอานิซองชานะนาองมาจ้าเนี่ยได้โจรวมโบเชียสัตเดริชานโกกับใบตมไรเซสัตได้สลับอ่านเอาจากทอมจะเรียกจะเปรยยืงโบเชียบานอานิซองนังไอจำนวนตามรอยกาลโจรวมโปเชียมนุษย์อัดเมียนสัลปรามอัดเมียนสัลปมใบเชียมนุษย์เปียซอบานอานิซองมาปอนกาลโจรวมโปเชียนาณาแดนเมียนซาลพรามซาลพมใบบานอานิสองจำนวนมาปอนพรามรอยกาลโจรวมโปเชียสามเณรแดนลูกสกุลเตอร์บานอานิสองจำนวนมาปอนเนี่ยจำนวนมาเมินพรามรอยกาลโจรวมโปเชียปิคอกในแดนลูกบานสกุลเตอร์บานอานิสองจำนวนปมบุญแสนปมบุญรอยกาลโจรวมโปเชียแปรปิคอกซ่องเหมือนแม่นจีเนียซ่องแต่โลกสกุลตื้อบานอาในซ่องจำนวนมวยเลี้ยนปรามปอนกาลโจรวมโปเชียลูกครูโอปเชียเยียจากโดยไงนังจังบานอาในซ่องมวยรอยแสนเก่าก้าวโจรวมโปเชียเมียตาบานอาในซ่องมวยรอยแสนเก่าก้าวโปเชียไปดาเชียปกครองไอ้บานอาในซ่องมวยรอยแสนเก่าก้าวโปเชียจีโดนจีตาบานอาในซ่องมวยเพย์แสนปมบุญในมวยเพย์แสนเก่าก้าวโบเชียก้อนโบเชียจ้างบานอานิสองผมบุญแสนกาลกาลโลกสมัยปีอานิสองในชรานะเนี่ยเนี่ยได้โจรวมโบเชียซอบนะจังบานเนี่ยการปุตตศาสนาคละประโยชน์ในบอลซอบนั่งเบื้องเมียนซอบให้เกโจเจ็บโยตุเกมาดักโยลานมาดักที่ท่านนอมนอมเฮงโจ้ท่านโยมให้ยืนคละอัดอัดจังเห็นดักไอ้ตามปัดดักซอบช่วยซอบในบานอานิสองชรานนี่ทอดเตสนางกาลปีปเนียงปมปีสกุลปุตตบอระสัตขนมกัมปีทอมมาบดในเยี่ยเป็นเจียปีเนี่ยโบเชียซอบมาพร้อมช่วยโบเชียเนี่ยสระเนี่ยพูงสระปัสมัยทั้งไงมวยเมียนใส่มาเนี่ยคณีอดเมียนเยียดให้คณีก็สลับตื้อโดยเช่นเนี่ยได้โจรวมโบเชียซอบเชียจาพลุกนั่งก่อนนึกอันนัดสนอนะบัดคณีสลับให้คณีนานาโบเชียจังต้องคณียืมนอนคณีโยตโบเชียให้ซอบนั่งสะอาดได้ใส่สะอาดได้ตาดาวตะโบเชียตึ้งเนียบวนปรามเนี่ยนั่งชกาจอชกาล้างอับเลืองวิโรลตึ้งโรลแช่ตึ้งโดยกูปุปีเลยจังบรอมเมกิธานแน่เนี่ยตั้งออกเนียมือเนี่ยสอบนี่กาลปิดดามลายเมียนรูปละอ่อนนะอันลึกโดยจีกูปุปีเลยจังรูปเรียงกายยืนนี่เมียนไอทัดเทเต้ไปยืนปลอดโยตะสบายคางขนมมาดักคางใครมาดองกินแรงกุยเจตนายมนะคางงูตะตะใบไงกุยกระใบกิ๊กเจตขัดเจนคางดอกทำไมตะมาตึ้งยีจมวยกิ๊กเจตเงี้ยเจนยังไม่ดังเลยนะระบบได้ยืนสลายนะระบบก็อบระบบช่วยอังช่วยจีนช่วยก็อบดักนองมอดจุ่นจุ่นเขี่ยมาวิ่งไปจบเก๊ะเกี่ยอัดเอาไปฮะเฮ้ยระบบโจตั้งสตลอเจนมาวิ่งพลอยนะก็อัดรอได้จังเทียบมือเต้ขลุ่นยืนตีมือด้วยธงสมรามอ่านนุ่มก็ไปโจกลายนึง
บายก็ไปโจตันังปังแอมไปโจตันังตักไปโจตันังบาก้าไปโจตันังโกก้าไปโจตันังไปโจจะไปโจล้ำมาทงนั่งด้วยทงสำรามเลยขี้นี่ซอกมุกทั้งอ๊อให้ได้เลยเจนมาเว้นปลอกนะก็อดชงวยเตี้ยตายไอ้จังโดนมาเส้นผลัดเครื่องกันลงแต่ยืมโดนมาเส้นผลัดเครื่องอ่ะครับเจนมาสตาร์ครับปิจารณาคืนจังเตอก่อสงเวยโยมไอเนี่ยตั้งปรามเนี่ยนู่สลับเตอเตอกาขนมทานสู้ออกาอยู่ดอลละจ่อมอกาเชี่ยมนุษย์สัตว์แต่เนี่ยเมียนตรอกสมบัติสะดอกสะดอมยัยปีเนี่ยเมเกเนี่ยปิจารณานี้คือยุคสกอลบอดการลางมอชิโกเนียงโซเชียตาได้ปิดามเล้าอิตถวายกุมสมนาตาเรียชรีสมบานโกนมวยเมาดอลตาบานโกนกิตเตวดาที่จัดเอาจ่อมอกาบานโกนชมวยยุคสกอลบอดนั้นเมียนไอโยมาดอลละเปรือในการลางเป็นกุมล็อกดูจิตสตัดจังเลยเลยกุมนอตรอกสมบัติเมียนใส่นมกรมมากาไฮโฮมอมตำนาวเมียนเพลงดังดอมประกุมพลอมโกดปันเป็นดนิดกองสโกโตรจะไปขมูคำสบายนะสราบัทไงมวยเนี่ยเพลงเลงเตอร์เวอร์ออดละงวยเนี่ยจะไว้เด็กลุ่มมนเนี่ยเพลงเคยจะไว้เด็กลุ่มให้เนี่ยเพลงเด็กตามใส่สนมกรมมากาเด็กตามคลาสตึงคลาสประดอยคลาสเอาสโกคลาสเอาโตรคลาสเกาคำคลาสเกาตะเคียนจังเลยเมนไอสระตะจุบายพญาล้างคืนมนุษย์ได้ตึกตึงตะเต้นยังไงยังงานคลาโฮตึกหมดคลากระปงสมบกคลาสเกียร์ทำไมก็เลยมือตะอืออันโดยเนื้อกระดาลปรีกิจเอาขมเอาพิจารณาคืนโดยขมเอาทนเนี่ยกูไอทนกูไอเพิ่มจ่อเจนดาตึกตะจูเปรี้ยปองสำแดงทอยสนับบานเชียร์ทลาโจบูฮะแล้วรัวจะตกบักให้มัดสำลันตั้งบุญปรามเนี่ยโจลตึกบูตามรัวจะตกใบดานังไอเมียดาก็รัวจะตกติดอันในซองเมาปีไอแดกการลางมอมเมียนตรอบสมบัติฉันให้บานเคยพิจารณาทอรัวจะตกอันในซองเมาปีโจรวมโบเชียซอบยังใหญ่ท่าอันในซองดดขมเอาอันในซองไฮซอบโบเชียซอบเนี่ยดาวไฮดาวปฏิเสธไอจีดาวนึงสตบานบนอันในซองทั้งอ๋อบานโบราณลูกปูทับบนเด็กบนดาวบนขบายจีดาวบนเลือกเตะหาบนเด็กนึงบนปีใบยุปีใบไงเมียนละอายายเมียนคนละเขาละใบละบามยึกเชลเตอร์ม้ามาเด็กกันอองกันรวมกันตื้อต่อละจบบนจังเตอร์ไว้เนี่ยนึงบนเด็กไอบนดาวคือยังนอนคลีดาวไฮนั่งนะไฮประสอบไฮไอนั่งนึงไอบนดาวมันจะเมียนมันจะเมียนบานบนไอบนขบายจะดาวรอบบานประสอบบนเลือกเตะหันจำไม่จำเอิงจังบนดาวน่ะฮะไอมันแต่ปนอติดสาวโยมเย็ดแต่บานโจรวมปิธีโบเชียประสอบนี่บานเครื่องปิจารณาครูในพนมเปิงเกตัยนิยมเอาปิจารณาเช่นยังมือมนุษย์สลับเพลียมเกตัดตุ้มเพลดจำเนื้อสระพูมเบียข้อขณีในเย่เตวิมันโดยขณีเตกับปัญหาธรรมะสมในเย่มาภายในสลับปรูเตเกตัดตุ้มเบเกตัดตุ้มกับปื้อปอซอนังไอ้ดั่งในคางสดำปลอกสลับเบดั่งในคางช่วยใส่สลับให้เบดั่งซองคางสลับตั้งปีให้เบประซองเกตัดตุ้มปอกหอมปอสบองโลอันนั้นสมกรมนุสลับดอลโจรมากลายบนสอบนั้นเนเปสลับตะบงกิราชนาปอตะปีเด้คือปอซอนังปอขมายกรุบกลายถึงอ๋อเจี๊ยบิเซ่เนี่ยโจรวมไฮโฮมออมตำนาสอบนั้นการตกกิสเลียตะซอให้ขมายเบอร์กิสเลียซอกระดาษขนาดขมายแต่ไอเบอร์เลียขมายซอไอเบอร์รูงนั้นตะซอก็ได้ไอก็ได้เอาแต่กลายเติมสลับตะบงกิรุมตะซอขมายเจ้าแฮดไอบันกิดาตะซอให้ขมายโยมอาซอนั้นตำนางเอาไอ้แพะอาขมาอื่นนั้นชุ่มชีวิตจองกร้อยเมียนแต่ปนังบอลชีวิตจองกร้อยเมียนแต่ปนังโบราณกิธาทอไปจวบล้วนทอปูนจวบไซทอมวยกัดประดิษฐ์เนื้อสอลทอปีอาไปจวบล้วนอันในจังตกคางอนาตาอัดเตียงตอดตั้งออกนี่อัดทัดเทอัดเจกาไงนังเกงไงกรอยยืงยืงนั้นโดยตำรองจูสลับจังปันได้ข้อเกยข้อพิสัตทองยืงจะโดนไงสลับยืงอเงียบโยมได้อ๋อได้จะตอนไงสลับเงียบโยมอ๋อหรืออัดอัดเชื่อเต้จะตอนไงสลับการอายุมาชนามเตี้ยโจชนามห้อยสบายร่วมกับกระกริ่งปาลภูมิสระร่วมสบายออกอสาโตชนามทำไมเมียนในทายืนการนัดชดการนัดชดตอนไงสลับมาชนามเตี้ยได้อุปมาธานานามันเนี่ยปรามชนามเตี้ยสลับทำไมปากทำไมปากโจชนามกระกู้ร่วมสบายร่วมสบายห้อยโจชนามอันตะบูนชนามเตี้ยสลับไปทำไมปากทำไมปากโจชนามติดร่วมสบายติดครึ่งครึ่งโจชนามสบายนะโจชนามให้อันเนื้อตะใบชนามติดสลับไปจังหะโดยจะเยื่อยื่อร่วมสบายเตรียมอ่อนยื่อจะตอนไงสลับได้นะโยมนะตอนยื่อกระแมนเต้นตื้อชีวิตยื่อโดยจำลองชัวร์นี่จะรอสลับจังก่อนน้ำมนต์ให้นางคราวจะเป็นเนาะ
บ้านเชียบโบราณลูกถาทอใบจอบล้นทอบวนจอบซ้ายคือใดตะเพลิงช่องจอบหนึ่งซ้ายคลายเตยจะใดตะเพลิงช่องทอมวยกัดปัดปัดเนื้อสอลทอปีกัดปัดคือสิกระใดสลับเนื้อสอลทอปีคืออซอนังอักขมายุนงไงอซอนังคือบอนอักขมายุคือบาบซอนังโกซอลขมายุคืออักโกซอลซอนังกลสมบัติขมายุนังกลวิบัติตกเกณฑ์ใหญ่ดำซอนังเสกได้ละอ้อขมายุนังเสกได้อยากเกาะจังเนยตะปีบ้านเป็นมนุษย์สลับเกี่ยวกันตกเสียตะซอขมายุนังพิจารณาทันเนยตะปีเต้ไอ้เกตตอกไตมาชูเกตตอกไตคางกลายไอ้สาตีมวยชีตำนางครูอุปเชียเยจามิดาใบดาเลือกตำกลางไอ้สาปันตีปีเกตาคางกลายสาคางขนองเกียร์สาซอบโดยรูปเรียงกายยืนจังตัวใบละอ้อปปันนาคางขนองก็ยาบได้ไอ้ประซองเตี้ยพิจารณาโดจิสลักเชื่อต้มเมียนปอเลืองจังนั้นโยมก็ได้จังหายจิเครื่องพิจารณาสลักเชื่อตุ้มกงแต่ไงละเบจะต้องบานประซองเนี่ยเคยไปปีสลับประปุ่นไอเปลือปอเลืองเราไอเตอร์ปอสลักเชื่อตุ้มเจ็ดจูไห้จังนั้นโยมโดยฉะนั้นโยมเย็ดตั้งอ๋อกิจมันพอดปีสลับตั้งอาธรรมาตั้งโยมเย็ดกิจมันพอดปีสลับบ้านลูกไอ้คอมบุ๋มปิ้งสิกได้ละอ๋อตั้งอ๋อคณีจำปูเรื่องประวัติเซ็งเซ็งเตะตองตั้งนั่งสิกได้สลับปีทีโบชีปีทีตั้งไฮไอ้ก็เวียนตุ่มเนียมตุ่มลอบข้อคณีปัญญาหาวนักก็ยืนปราปีทีปีเสมวยยืนหาแต่ปราเพลงเบอร์เนี่ยสลับตื้อไฮซอบกิปราเพลงคลองโยนเพลงสโกชเนียเพลงชนะใจเพลงกองสโกเพลงคลองคายหรือไตรเละหากไอ้บ้านกี่เปลือเพลงต่างหนึ่งเพลงไตรเละหรือเพลงคลองคายนี่กี่เอายังพิจารณาเละกันนะพิเศษมวยบุญยนาฉลอยปัสนาธรรมารุษยัยนังฉลาดหากไอ้ก็ปองเปรตนเปียนคายพิสาหากไอ้ก็ปองประสบคายพิสาหากไอ้ก็ปองตราดังคายพิสาไอ้จ้าคายดนตรีนั่งไปอดห้องสู้ยัยก็ไม่บันเรือตะคายพิสาโยมนาฉลอยตรายอรุณวอนคายปิสะเจียดามคายขนมสมัยนู่คายปิสะเจียดามระดับคายปิสะเจียดามชั่นนำสลักเชื่อจรูอ้อเจนตรวยคายปิสะเจนปากาคายปิสะชั่นนำจ้าพลาเจนโจชั่นนำทำไมคายปิสะระดับจ้าพลาเจนโจระดับทำไมคายปิสะเมฆกระปงเรียงทะเลเลียงเมาก็คายปิสะเปลพระองค์เปรตนเปียนเตอสัตว์ในกันดังยุ่มเป็นประสาละวันลือสมเลงจิตชงายจิตชงายยังตรหังเอิงกองบานเก็บประการสลายในเก็บพลอมเตอโอสมเลงดอเวงลงลุยได้ยังลือในขนมเพลงคลองไข่สมเลงสัตว์ยุ่มสาวสลายพระองค์ในไข่ปิศาเมฆเพียงดามชนำทะเลมอกลือสลักเชยจ้าสลักเชยทำไมเป๊ะปอกเป่งปองเป๊ะปอกเป่งปองยื่นลือสำเร็งกองเป๊ะปอกเป่งปองในขนมเพลงคลองไข่ยูยูมาดองยื่นลือโซสำเร็งสโกไว้กรึมกรึมอันนั่งหอยเพียงดามชนำเพียงไข่ปิศาเก็บปากการสำเร็งคลองไข่ในลางรุมเลิกกาลปองเปรตเปียนเอายื่นปิจารณาเคยถ้าตัวใบประปุ่นชีครูระบอยยื่นก็ปองเปรตเปียนเจ้ายื่นได้มันอาจมีชีวิตทัดเทรอสักไงเต้ไฮปองอายตุบานแม่นปนประปุตครุบองตังปีโบราณมามันได้ปองนานเลยอมตะนั่งเปรตนเปียนเจ้ายืนไปยืนในเยสามันครูระบอยยืนก็นั่งสลับเจ้ายืนได้บดูชนัยโลกเรื่องทั้งไงใครตุกจิปัสนาเอายืนปิจารณาธาจ่อจำนองยืนเชี่ยกลสมิ่งกิจรุ่ยปีสลับไอ้เบอร์เบอร์เปิดดังแต่กิจมันรุ่ยปีสลับให้เนื้อปะกายปะกันเนื้อชลุเนื้อตัวขณีทัวไอ้แต่ติดสลับตื้อววมีนกรรมเปียกาดมองน้องไวขณีปะตอติดจังไรทัวเสกได้ละอ้อจมวยคณีตะโดยทนองทั้งไงนี่จังลูกครูจิตีกรุบจิตีสลายระบอยยืนก็ลูกมันอายเนื้อทัดเทเจกาได้ดาเชียบศาสนาตกท่าครูระบอยยืนก็มันอายเนื้อบานจดตมรอมยืนเมียนตะเนื้ออมตะไอบาจังยืนก็นั่งสลับได้โดยในหายบานที่อ้อยคอมทเวศิกได้ละอ่อนในกรรมวิธีบนตีมวยหายตะเชียบปนักกระจบปนักตะจังกรรมวิธีบนตีปีหายทำยาระนาสังครัวคือเกสังครัวกรมครัวซาดึงเงียดเนี่ยสลับได้ทอบุญยางตีมวยเตียนเนี่ยมาโจจับแม่พอลตีปีไปแยกวัดจะมาปูเปียปีรูปีซาช่วยโซ่ช่วยสมุทรอาทอมาสังเวกเนียเนียตีใบเกฮาธาสมานนัตตาตุ่มแหลกลุ่นในสมามากรมประกันทานเมียนเชียงอันธนาทมมันจะช่วยเนี่ยไกรครออัตเตชีวิตมวยโดยคเนียสลับมาดองมาเนี่ยโดยคเนีย
ตัวใบลือสำเร็งกองรุมปองเสียพลอยรุมคาในอันหนุครูไอ้คณีมาดองมาเนี่ยตีปูนหาท่าอาตจารยาประพฤติเจ็บประยอดดอลคณีนังคณีเมียนในท่ากำจำตะเกียจูไลมาช่วยคณีมาคณีเมียนตกหายบนเนี่ยสับมาช่วยโจรวมคณีบานทูสบายตกคลาปนบอดเมียนเนี่ยมาโจรวมเตคณีเมียนตกดอลตะปีตกปีปลุกเงียบสลับหายตกไปกลัวเนี่ยสระพูมันอาจมันชงบ้านประพุทธยังสังครุขเนียขนมเปสลับนี้ยังอาจหายถ้าบอนตีปีคือบอนเมียดานะสังครุไอบอนตีใบคือบอนเตะเขนานุปตินเตะเขนานุปตินคือยังแต่ก็ขเนียนอนขเนียอดตื่นก็สอดทวายประเกณฑ์ดอนประครูนอนขเนียอดตื่นก็สอดจูนดอนเมียดาใบดาไปกลัวเนี่ยสลับเตืออดบานกาบยกเมียไปเลยกะประกาศเตือนเมียนแต่บอนชอบตามกลัวแต่ปนังบดชนหอยเมียนแต่ยังเนี่ยในรูนี่นอนขเนียอดตื่นก็สอดเป็นจูนประทายตือเตี้ยตัวลูกบานตัวตัวก็ได้มันบานตัวตัวก็ได้เจ็ดไก่ตัวในตียืนเจ็ดกองจางใส่กลมมายางเตี้ยเปย์ได้ยืนทั่วตือจูนประเกณฑ์ดอนลูกพายยืนนังบานบนบานานในสองสำรับครูนยืนพองได้นะโยมเตะเขนานุปเตียนประพฤติดอยอองใบตีมวยมาจากบนมาจากเตี้ยโจรประเกณฑ์ตอนมาหักมาจะม้ามจะหลอกปีมกลูกก็มาชงไอจึงนั่งตีปีมาจากบนมาจากเตียนนั่งเนี่ยเอาตื้อครัวนายกำจำตาจ่าอ่านชมูสับเสียวครัวนายให้เบอร์มันแจกสับเสียวมันแจกทาเตอจ่าเวทาตามาจ่าตื้อโปรกิประกาศปลายเวอจ่านั่งชีครูมาปังเรียนยืงกิทาปลายเวเอายืงทาตามไอ้โดนละยืงมันทาตามันนั่งไอ้เด็กหายถักคอยังยืงทาตามาจ่าไอ้ตีใบเนี่ยสลับนั่งมอตะตูให้เบอร์เนี่ยสลับนั่งมันดังเตบานาจ่าสูบยางกันอีมินีเยเตวตาเตวีกรทวานแต่ยงพระดำพญาบนตามเตวดาปจูนดาวเนี่ยสลับเนี่ยสลับบานชีสหอยชีดำตนทนเทียนทั่วตำน้ำมาการชีมนุเตปดาวิญบานอันนังหายเตะเขนานุปเตียนคือกรรมวิธีปจูนสหอยดาวเนี่ยสลับประไทยมันเทียนคือปจูนบนกุศลนายโยมนะโดยชนะยงบานสันซอมบนครูนยงชีโกนใจสกุลดอลละอรมังเตวดาไทยสากาปีเมียนโกนเมียนใจกุศลตะโกนละอประกอบดอยกุลองท่อเคยแต่หนังจูบแต่หนังเปรียแต่เตะแต่หนังท่อจูบแต่เนี่ยละอจูบแต่ซอมบาร์การจีบนานาหนังบานจูบเนปปุตปทอปซ่อมหนังบานจูบเนี่ยพระเจดีเจ็บปนดหนังเมียนตรอบสมบัติเมียนเล็บเมียนยูเมียนสัทนะกรุบกรอนเมียนสเตเมียนปัญญาทลาปฏิมันควะมันควันมันควงมันทลองมันโกมันเบลกบนาตุนรูปแปดเดชานาโซระกายใบบุญนอนกลุ่นมกาจีบมนุควะควันควงทลองโกตีประกุนเจียงมาจ้าได้บานประตูและในเจทอมเตยตั้งปีไตตะประชาอติกาบนบนครุบวัดอารามต่างอ้อก็สมัยตัวละตามนุญพอลขนมตีนีพองได้ประได้เจ็บประคุณประเนียมเย็นชายได้บ้านตัวละในจะทองเตือนนี่ก็สมัยบ้านตัวละตามนุญพอลปีโกนจางเสกคนต่างอ้อเมียนเปรหันุคนสระเมซางเจียทับประได้นอมเถื่อตื่นแต่หอยสมัยลูกตัวละตามนุญพอลรวมแตงอาจารย์คณะกรรมการปุตตะบอระสัตได้บ้านบักใบใจทานเตือนนั่งก็สมัยตัวพอลขนมบนนีพองได้ไอ้บ้านตัวละสาวสมบัติเติบตามปัฒนาเจ้าสมเทวดาอนมูตินิบนนิโยกสอลพอลบนพองไอประกุนเจองมาจากครุปองแตงนิมนกงขนองนี่ได้นิมนมาปิติจิตติชไงรูปรวมมาขนองตีนิสมประกุนมาจากบานสกปริบละอเมียนสเตเมียนปัญญาพลือทลาเรียนฉับเจฉับจำจะนำฉับบานหอยปิเศษเชียงดังตีนั้งสมบูหอยบานยูยูบูหอยบานระหดก็มอยองนาสักบานในซอกไอบุเมนิสายบูรอจิตระหดตอนเปรศอาเมตรัยกนาหายใจตาพุทธบอระสัตแตงเนี่ยทอดรูปแตงเนี่ยทอดบีตาโอเนี่ยเมกรเนี่ยทองบ้าอาซาคันตรมคันเตรียเนี่ยคันเตรียอารมณ์ตรอมได้ดนตรีเป็นเป็นเดนิดกองสกอตเราจะไปขบวนคำเนี่ยดังเนี่ยดอมเนี่ยปกุมเนี่ยพลอมเนี่ยกูดเนี่ยทอดรูปเนี่ยบีตาโอเนี่ยเมกรเนี่ยกามราเนี่ยตกการเนี่ยรวมการเนี่ยจงเพื่อจัดปลายปลายช่วยช่วยดำช่วยสโลช่วยสล็อกรถตกบําเรอเพียวช่วยจัดช่วยแจ้งช่วยตกช่วยไตลีไซลึกตกลึกดักเลียงจานเลียงชนังเลียงปันเลียงเป้งในขนมบนนี้ก็สมัยบานสกจำรังจำรานตั้งสนในสกสันดาบถนอมเรียบจมจัดแจงเชี่ยจ่าเชี่ยกนักกรรมการเรียบจมเตียนทุกใบใส่ปริมลูสลาอาสนะสการะบูชีถวายประสงค์พระองค์ขนมตีนีเนี่ยเมียนยืนจุ่มนี่เมียนกองเมียนละมอกโมโตติคโลลังวิตาสาวาสุยสกีกรรมมรีโตยตาเล็กสียืนจุ่มนี่อากูยุนดักยีดักตาดักอาจารดักประสงค์ขนมกรรมวิธีบอนสมัยบานศพจำรองจำรานเนี่ยลุ่นเนี่ยโดเนี่ยมาเล่นบอนโจจับเนี่ยพอลคลาโจรวมจุ่มในเตรโออานมูตินีขนมบอนนี่คลาโกงแต่บานศพบานจำรานตามสิกได้ปัทนาสมเทวดาไทยรัสาปกุลมาจ้าโยมเนี่ยตั้งอ้อยบานศพจำรานจนนเมตีเคียยุไอเวนเวนก็มอยบงเวนบงวันดูสิกระไดปัฒนากาสมดายสนมัตจอบเอวัง